హాయ్ ఎవ్రీవన్, శ్వేతాస్ కుకరీకి స్వాగతం. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసి అలాగే మీ ఫ్రెండ్స్కి ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఫ్రెండ్స్, ఈరోజు సాబుదానా రోటీ ఎలా తయారు చేయాలో చూద్దాం. ముందుగా దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దాము. 1 కప్పు సగ్గుబియ్యం రాత్రంతా నానబెట్టుకోవాలి. 1 కప్పు ఓవర్ నైట్ నానబెట్టిన సగ్గుబియ్యం, 3 ఉడకబెట్టిన ఆలు, సాల్ట్, పచ్చిమిర్చి, సన్నగా కట్ చేసిన కొత్తిమీర, ఆయిల్. రాత్రంతా నానబెట్టిన సగ్గుబియ్యం తీసుకొని ఇలా ప్రెస్ చేస్తే మెత్తగా ఉంటాయి. దీనిలోని వాటర్ తీసేసుకొని ఒక బౌల్లోకి తీసుకోవాలి. తర్వాత ఉడకబెట్టిన ఆలుని ఇలా మెత్తగా స్మాష్ చేసుకోవాలి. మొత్తం మెత్తగా స్మాష్ చేసుకోవాలి. ఇప్పుడు స్మాష్ చేసుకున్న ఆలుని దీనిలో యాడ్ చేసుకోవాలి. రుచికి సరిపడా సాల్ట్, కొత్తిమీర, పచ్చిమిర్చి వేసి దీనిని బాగా మిక్స్ చేసుకోవాలి. ఆలు సగ్గుబియ్యం కలిసేలాగా మిక్స్ చేసుకోవాలి. ఇలా బాగా మిక్స్ చేసుకున్న తర్వాత ఒక కవర్ తీసుకొని దానికి ఆయిల్ అప్లై చేసుకోవాలి. తర్వాత ఆలు సగ్గుబియ్యం మిక్చర్ని ముద్దలాగా చేసుకోవాలి. బాల్ సైజ్ వచ్చేలాగా చేసుకొని దీనిని పల్చగా ఒత్తుకోవాలి. అన్ని వైపులు ఒకేలాగా వచ్చేలాగా ఒత్తుకోవాలి. రెండోది కూడా సేమ్ అలాగే చేయాలి. ఇలా రెడీ చేసుకున్న తర్వాత పొయ్యి మీద ఒక పెన్నం పెట్టి ఆయిల్ అప్లై చేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత దీన్ని మెల్లగా చేతిలోకి తీసుకొని పెన్నం మీద వేసుకోవాలి. మీడియం ఫ్లేమ్లో రోస్ట్ చేసుకోవాలి. 2 నిమిషాల తర్వాత పైవైపు ఆయిల్ అప్లై చేసుకోవాలి. దీన్ని రెండో వైపు తిప్పుకోవాలి. ఇలా 2 సైడ్లు రోస్ట్ చేసుకోవాలి. ఈ సగ్గుబియ్యం రోటీలు రెడీ అయ్యాయి. థ్యాంక్ యూ ఫర్ వాచింగ్.